హలో అండి, ఇది వచ్చేసి 4G సిమ్ కెమెరా అండి. ఈ కెమెరా వచ్చేసి మనకు సిమ్ బేస్డ్ మీద రన్ అవుతుంది. ఒక సిమ్ వేసుకొని మంత్లీ రీఛార్జ్ చేసుకుంటే అయిపోతుంది. మీరు ఎక్కడున్న మొబైల్లో చూసుకోవచ్చు. ఈ సైట్ మనకు నుంచి మనకు ఒక 30 కిలోమీటర్లు అయితే ఉంది. వాళ్ళ సార్ వాళ్ళు కాల్ చేసి ఏమన్నారంటే, మనకి ఇక్కడ ఇల్లు కన్స్ట్రక్షన్ చేస్తున్నాము, మన ఇల్లుని చూసుకోవాలి, ఎట్లా జరుగుతుంది వర్క్ ఏంది అని. మేము అక్కడ ఉండము అంటే దానికోసం అయితే ఈ కెమెరా ప్రిఫర్ చేయడం జరిగింది. నేను ఇందులో ఒక సిమ్ వేసుకొని మనము ఎక్కడైనా చూసుకోవచ్చు. ఇలాంటి కెమెరా మీకు కావాలి అనుకుంటే నా పైన ఉన్న నెంబర్కి అయితే కాల్ చేయండి. ఇది సైట్. ఈ సైట్లో అయితే మనం ఇన్స్టాల్ చేస్తున్నాము. సార్ వాళ్ళు ఇక్కడ ఉండరు కాబట్టి వాళ్ళు మొబైల్లో చూసుకుంటారు. ఈ పోల్కి అయితే ఇన్స్టాల్ చేస్తున్నాం. థ్యాంక్ యూ ఫర్ వాచింగ్.